어머, 샛소리, 샛소리. 바나나 하나 해요, 가서. 오, 언니 나랑 패션 비슷해. 와, 따라다니는 걸로. 어머, 아기들이에요. 귀여워. 우치워하는 애들이? 어머, 저거 옷 입고 다니는 거 봐. 엄청종 언니야. 아기들 다 똑같이 예쁘네. 저거 끈 들고 가는 거 봐. 이거 뭐야, 이거 저거 가는 거. 우리 그럼 저쪽 한 번 가볼까? 옷 가게.